అందరికీ నమస్కారం. బాబోయ్! ఎండలో ఎలా చేస్తున్నారో చూస్తుంటేనే నీరసం వచ్చేస్తుంది కదండీ! నేను దగ్గరికి రావచ్చని అడుగుతుంటే కొంప తీసి సంచేసుకొచ్చింది. అందులో ధాన్యం వేసుకుపోద్దని డౌటొచ్చిందేమో వద్దు అన్నారు. అయినా జబర్దస్త్ వెళ్ళిపోయాను. ఆవిడ నా వంక, నా బ్యాగ్ వంక అలా డౌట్‌గా చూస్తూనే ఉన్నారు. దగ్గరికి వెళ్లి డ్రింక్ బాటిల్ దిగాను. అప్పుడు డౌట్ క్లియర్ అయ్యి నవ్వేశారు. సరే ఎండగా ఉంది కదా! తాగేయమన్నాను. ఎండలో వెళ్తాను కదా! కూలింగ్ తగ్గిపోతుందని బాగా చిల్లు చేయమని ముందుగానే షాప్‌లో చెప్పి ఉంచాను. సో, ఫోర్స్ ఎక్కువైపోయి ఓపెన్ చేయగానే బయటకు వచ్చేస్తుంది. కాస్త కూలింగ్ తగ్గగానే తాగమని చెప్పాను. మరి భోజనం ఎలాగా తెచ్చి ఇవ్వమంటారంటే తెచ్చుకున్నానని చూపిచ్చారు. ఈవినింగ్ వరకు అదే పని చేస్తారట. సరే పిల్లలకి ఇవ్వమని బిస్కెట్స్, చిప్స్ ఇచ్చేసి వచ్చేసాను. తర్వాత చూస్తే ఆవిడ ఎంచక్కా తాగుతూ పని చేసుకుంటున్నారు.